오늘 성군 영신 예배를 드립니다. 早急迎神礼拝を今日捧げています。 옛날 것은 우리가 좀 버릴 걸 버리고 이제 새로운 하나님의 축복을 맞이하는 시간 되기를 원합니다. 古いものを捨てるべきものは捨てて、新しい神の祝福を迎え入れるそのような日になることを願い 새해가 ま 되면 す。 많은 사람들이 축복받기를 원합니다. 新年になると多くの人が祝福を受けることを願ってい 그러나 ます。 내가 축복을 받고 싶어서 또 복이 오는 것도 し 아닙니다. かし祝福を願うからといって祝福が来るわけでもありません。 여러분은 응답과 축복을 먼저 기대하지 말기를 바랍니다. 皆さんは答えや祝福を先に期待しないでください。 종교인들은 아무것도 아니하고 복을 받기를 원합니다. 宗教人たちは何もせずに祝福だけを願っています。 복음은 그렇지 않습니다. 福音はそのようなものではありま 여러분이 せん。 결과를 바라보지 말고 먼저 여러분이 답을 가지고 계시기를 바랍니다. 結果を皆さんが求めるのではなく、先に答えを持っていてください。 내가 답을 가지고 있으면 응답과 복은 오는 겁니다. 私が答えを持っていれば、祝福も答えも来るようになります。 답을 가지고 있으면 자연적으로 하나님께서 역사하시게 되어 있습니다. 答えを持っていれば、自然に神は働くようになっています。 그러니까 축복과 응답을 바라보지 말고 여러분이 먼저 오늘 이 시간에 답을 얻는 시간 되기를 なの 바랍니다. で、祝福と答えをまず先に見上げるのではなく、答えを先に持つ時間になることを願いま 그래서 す。 시작을 잘 해야 됩니다. なので、正しく始めなければいけません。 우리가요 시작이 반이라고 그러잖아요. 始まりが半分だという言葉もあります。 시작을 잘하면 뭐 반은 받는다 그 말이겠죠. 正しい始まりをすれば半分はできたということでしょ 여러분 う。 시작을 잘하시면요 열매는 오게 돼 있습니다. 正しい始まりをすれば実は結ばれるようになっています。 시작을 아무것도 안 하면 아무것도 안 올 겁니다. 何の始まりもなければ何も来ないでしょう。 시작을 어떻게 잘할 수 있습니까? 始まりをどのように正しくできるでしょうか。 오늘 말씀도 오늘 여러분 그런 말씀을 드릴 겁니다. 今日の御言葉もそのような内容で語るはずです。 어떻게 아브라함이 복을 받았을까? どのようにしてアブラハムが祝福されたのでしょうか。 어떻게 내가 하나님의 복을 받을 수 じゃあ 있을까? どのようにすれば私が神から祝福を得ることができ 어떻게 る 하면 でしょう 시작을 か。 잘할 수 있을까? どうすれば正しい始まりとなるでしょうか。 시작을 하려면요 여러분 옛 틀을 깨트리면 됩니다. 正しい始まりをするためにはまず昔の枠を壊さなければいけません。 옛날 걸 가지고는 시작할 수가 없어요. 以前のものを持ったままでは正しい始まり 과거 はできま 가지고는 せん。 시작할 수 없어요. 過去を持っては正しい始まりはできません。 옛 틀을 깨야 되는 겁니다. 昔の枠を壊さなければいけません。 자기 옛 틀을 깨지 못하고 그대로 살아가려고 하는 자는 삼류 인생입니다. 自分の枠を壊すことができずに生きていくものは三流人生です。 교회 와서 삼류 신자 되지 말기를 바랍니다. 教会に来て三流の信徒にはならないでください。 교회 와서 자기의 틀을 깨려고 결심하는 자는 이루 인생입니다. 教会に来て自分の枠を壊すために決心するものは二流人生です。 내가 오늘 옛 틀을 깨야 되겠다. 昔の枠を壊そう。 내 걸 깨야 되겠다. 私のものを壊そう。 결심해야 되겠죠. 決心しなければいけません。 결심으로 끝나는 사람은 이루 し 인생입니다. かし決心で終わる人は二流の人生です。 정말로 결심을 하고 그 틀을 깨며 하나님의 사람으로 하나님의 만드신 나로 만들어가는 사람이 앞으로 인류 인생 될 겁니다. 決心をし、本当に自分自身を神が作った私として作り上げていく人が一流人生になるでしょう。 성경 속의 인물들을 보십시오. 聖書の中にいる人物たちを見てください。 우리하고 뭐가 다릅니까? 私たちとは何が違うでしょうか。 그 사람은 우리가 다른 건요 별 많지는 않습니다. 彼らと私たちが違う部分がたくさんあるわけではありません。 그들은요 성공인데 틀을 깬 자들이 렘너트 7명입니다. 彼らは自分の枠を壊した者たち、彼らがレムナント7人です。 여러분도 하나님께서 오늘 우리가 새해를 맞이할 때 하나님께서 나에게 뭘 원하실까요? この新年を迎えながら神が私に何を願っているでしょう 내가 か。 하나님께 뭘 받기를 원하십니까? 私が神から何を受け取るべきでしょうか。 먼저 틀을 깨시기 바랍니다. 先に枠を壊さなければいけません。 여러분의 틀을 깨면은 하나님께서는 자동적으로 여러분을 축복하십니다. 皆さんの枠を壊せば、神は自然に皆さんを祝福されるようになってい 성공한 ます。 사람들을 한번 볼까요? 成功した人々を見てみましょう。 요셉은 성공한 사람 중에 한 사람입니다. ヨセフも成功した人の一人です。 요셉은 가정의 틀을 깨버렸어요. ヨセフは家庭の枠を壊しました。 가정을 틀을 깨고 저 세계를 애굽을 바라볼 수 있는 틀로 바꿨어요. 家庭の枠を壊し、エジプトを見上げることができる枠に変えました。 모세는 나이가 80입니다. モーセは年が80です。 80의 틀을 깬 겁니다. 80の枠を壊しました。 출애굽의 틀을 그는요 복음의 틀을 그는요 가졌습니다. 福音の枠、出エジプトの枠を彼は持ちました。 늙으면 아무것도 못한다고 그럽니다. 年老いたら何もできないと言います。 모세는 그 틀을 깨버렸어요. モーセはその枠を壊したわけです。 내게 능력 주시면서 모든 걸 할 수 있는 틀로 바꿔버렸어요. 私を強くしてくださる方にあって全てができる枠に変えたわけです。 사무엘은 어떤 틀을
깼습니까? サムエルはどのような枠を壊したのでしょうか。 교회 문제의 틀을 깼습니다. 教会の問題の枠を壊しました。 사무엘은 교회 시험 들지를 않았습니다. サムエルは教会で試みに合いませんでした。 여러분이 교회 와서 시험 드는 이 틀을 깨버리셔야 돼요. 教会で試みに合う枠を壊さなければいけません。 사무엘이 이 틀을 깨고 기도 속으로 들어갑니다. サムエルはこの枠を壊し、祈りの中に入っていきます。 다윗은 어떤 틀을 깼습니까? ダビデはどのような枠を壊しましたか。 왕의 틀을 깬 겁니다. 王の枠を壊しました。 왕 되면 출세한 거 아닙니까? 王になれば出世したものです。 성공한 거 아닙니까? 成功したはずです。 이 세상의 틀을 깨버렸어요. しかしこの世の枠を壊したわけです。 그게 하나님 원하는 게 아니에요. それは神が願うものではなかったからで 하나님 す。 원하는 것은 성전 건축하는 겁니다. 神が願うことは神殿を建築すること 성전 でした。 건축에서 하나님의 영광 돌리는 겁니다. 神殿を建築し神に栄光を捧げることで 이 した。 틀을 바꾼 겁니다. そのような枠に変えたわけです。 다니엘은 어떤 틀을 깼습니까? ダニエルはどのような枠でしょうか。 다니엘의 친구 사드락 메삭 아벤은 어떤 틀을 깼어요? ダニエルの友達であったシャデラク、メサク、アベテネゴはどのような枠を壊したのでしょう 다니엘도 か。 총리입니다. ダニエルも総理でした。 세 친구도 고관입니다. 3人のその友達も役員でした。 그들은 그게 성공이 아니라는 걸 알았어요. しかしその長官の立場が成功ではないということを 그 知ってい 틀을 ま 깬 した。 겁니다. その枠を壊したわけです。 복음 때문에 사자굴 속에 들어가고 풀무불 속에 들어갈 수 있는 그런 틀을 가진 겁니다. 福音ゆえに獅子の穴や火の中に入っていることができる枠を持ったわけです。 여러분이 인류 인생들은 좀 달라요. 一流の人生は違います。 영적 서밋은 좀 다릅니다. 霊的サミットは違います。 다른 사람들이 가지고 있는 걸 뛰어넘습니다. 他の人たちが持っているものは乗り越えます。 다른 사람이 못하는 걸 하게 되는 겁니다. 他の人にできないことをできるようになり 다른 ます。 사람이 다 됐다고 생각할 땐 그 사람은 그 이유를 보게 되는 겁니다. 他の人たちは十分だというときに彼らはそれ以降のことを見るようになります。 에스더는 왕비입니다. エステルは王妃です。 여자들이 바라고 기대하는 꿈이 아니겠습니까? 女性たちが願って期待していた夢だったでしょう。 에스더는 더 이상 올라갈 자리가 없어요. エステルはそれ以上登る地位もありません。 그러나 에스더는요 왕비를 깼어요. しかしエステルはその王妃という枠を壊しました。 하나님의 나라를 위해서. 神の国のために 내가 죽으면 죽으리라. 死ぬのなら死にます。 그 틀을 깨는 거예요. その枠を壊すわけです。 여러분 승리하시길 바랍니다. 皆さんも勝利されることを願います 성공하시길 바랍니다. 成功されることを願 내 い 틀을 ます。 가지고는 안 되는 거예요. 私の枠を持ってはできません。 아유, 내가 어떻게 이를 틀을 깰 수 있습니까? どうやったら私がそのような枠を壊すことができるでしょうか。 여러분이 할 수 있는 겁니다. 皆さんにもできます。 할 수 없는 말씀을 우리에게 주신 적은 하나님이 주시지 않습니다. できない御言葉は神は私たちに与えられます。 초대교회 바울 보십시오. 初代教会やパウロを見てください。 할 수가 없어요, 초대교회는. 初代教会にはできないことで 그러나 す。 할 수 없는 틀을 깬 겁니다. しかしできないという枠を壊したわけです。 그들은 복음을 위해서 생명을 걸었어요. 彼らは福音のために命をもかけました。 예수 때문에 생명 걸은 겁니다. イエスゆえに命もかけました。 종교의 틀을 깨버렸어요. 宗教の枠を壊しました。 복음 속으로 들어온 겁니다. 福音の中に入ったわけです。 여러분이요 답을 먼저 가지고 있어야 돼요. 皆さんが先に答えを持っていなければいけません。 성공과 응답과 축복이 먼저가 아니에요. 成功や答えや祝福が先ではありません。 정말로 여러분이 가지고 있는 틀을 깨신다면은 한꺼번에 못 깨겠죠. もちろん皆さんが持っている枠を一遍で壊すことはできない 거기는 でしょう。 조금씩 좀 깨 나가시길 し 바랍니다. かし新年からは少しずつ壊していくことを願います。 하나님께서 아브라함을 부르셨습니다. 神がアブラハムを召されました。 부르자마자 축복 주신 게 아닙니다. 召されてすぐ祝福されたわけでもありません。 아브라함의 틀을 깨기를 하나님께서는 작정하신 거예요. アブラハムの枠を壊すことを主は決められました。 여러분, 하나님이 아브라함을 부르신 것처럼 오늘 여러분을 하나님께서 부르셨습니다. 神がアブラハムを召されたように今日皆さんを神は召されました。 하나님을 선택하신 것, 하나님이 아브라함을 선택하신 것처럼 오늘 하나님 우리를 선택하셨어요. 神がアブラハムを選択されたように神が私たちを今日選択されたわけです。 여러분에는 하나님의 일이 있습니다. 皆さんには神の働きがあります。 여러분에는 하나님께서 기대하는 기대감이 있습니다. 皆さんには神が期待している期待感があります。 여러분은 하나님의 뜻을 가지고 있어요. 皆さんは神の御心を持っています。 여러분이 하나님의 성전입니다. 皆さんが神の神殿でありま 그래서 す。 하나님께서 여러분을 통해서 일을 하시기를 원하시는 거예요. だから神は皆さんを通して働きをなそうと思っておられます。 아브라함도 마찬가지입니다. アブラハムと同じです。 하나님께서는 이 아브라함을 불러셔가지고 하나님 일을 하시기를 원하시는 겁니다. 神はこのアブラハムを召され、神の働きをなさろうとしています。 틀을 깨기를 원하는 겁니다. 枠を壊すことを願っているわけです。 아브라함이 살고 있는 동네가 어디입니까? 갈대 우르입니다. アブラハムが暮らしていた地域はガルテアウルでした。 재앙의 땅이죠. 災いの地です。 오상 섬기는 땅이죠. 偶像崇拝をしている地 망할 です。 수밖에 없는 땅이죠. 滅びるしかない地です。 실패할 수밖에 없는 땅이라 이 말이에요. 失敗するしかない地でありました。
거기에서 하나님은 아브라함에게 너는 그 땅을 떠나라 그러는 겁니다. そこで神はその地から離れなさいと言われます。 여러분에게 자세하게 말씀을 못 드립니다. 詳しい話はできません。 여러분 말씀을 들으면서 여러분이 잘 적용하셔야 돼요. 御言葉を聞きながら皆さんは適用をしなければいけません。 너는 본토 친척 아비 집을 떠나라. あなたはあなたの生まれ故郷、あなたの父の家を出て、 사람들이 거기에 잡혀 있고 거기에 묵혀 있습니다. 떠나지를 않으려고 합니다. 多くの人々はそれにとらわれて離れようとしません。 하나님은 거기에서 떠나라고 말합니다. しかし神はそこから出てきなさいと言われます。 여러분이 떠나야 할 곳이 뭔가를 발견하시라 이 皆 말이에요. さんが出てこなければいけないところが何なのかを発見し 일본 なけ 땅에 ればい 내가 けません。 살고 있는데 하나님께서 나에게 뭘 떠나라고 말씀하고 계시는가? 日本で生きている皆さんに神はどこから出てきなさいと言われているのか。 본토 친척 집을 과거의 집 과거를 떠나라 이 말이에요. あなたの過去から離れなさいということです。 옛날 것 가지고는 안 되기 때문에. 昔のものを持ってはできないからです。 여러분 아브라함은 운명 바꿔야 돼요. アブラハムも運命を変えなければいけません。 네 운명 바꾸라 이 말이에요. あなたの運命を変えなさいということです。 여러분이 예수 믿고 운명 바꾸셔야 돼요. イエスを信じて運命を変えなければいけません。 정말로 복음의 운명으로 바꾸셔야 돼요. 福音の運命に変えなければいけません。 떠나라 이 말이에요. 出てきなさい。 여러분이 못 떠나는 곳이 분명히 있을 겁니다. 皆さんが出てくることができないところが必ずあるはずで 오늘 す。 하나님께 이 메시지를 주시는 것은요, 우리에게 하나님께서 있는 것이 있기 때문에 말씀 주시는 겁니다. 神がこのようなメッセージを与えられたのは私たちが出てくることができない何かがあるから与えられている。 과거의 삶에 있던 그 본토 친척 아비 집을 떠나라 이 말이에요. 過去の暮らしにあった父の家を出てきなさい。 운명 바꾸시라 이 말이에요. 運命を変えなければいけません。 새로운 운명이 있는데 新しい運命があります。 정말 하나님께서 우리에게 주시고자 하는 진짜 운명이 있는데 本当に神が与えようとしている本当の運命がありま 내가 す。 그걸 받으라 이 말이에요. それを受けなさいということで 그러면 す。 떠나라 이 말이에요. そのために出てきなさい。 여러분이요 떠나지 않으면요 하나님께서 우리에게 역사할 수가 없어요. 出てくることがなければ神が私たちに働くことはできません。 여러분이 새해 한 쉬는 시간이 있겠죠. 皆さんが新年少し休む時間があるでしょう。 말씀 듣고 묵상하시기 바랍니다. 御言葉を聞いて、そして黙想してください。 내가 떠나야 할 곳이 어딘가 私が出てこなければいけないものは何なのか。 많이 나올 겁니다. 多く出てくるはずです。 내가 지금 어디에 과거의 체질에 잡혀 있는가? 今私がどのような過去の体質にとらわれているのか。 세상 문화에 속지 말라는 겁니다. 하나님께서 아브라함에게. この世の文化に騙されてはいけないと神が言われていま 갈대 す。 오르는 너를 축복해 주는 땅이 아니라 이 ガ 말이에요. ルテやウルはあなたを祝福する土地ではないという 거기에 こと 있는 です。 본토 지역 모든 사람들은 너에게 축복 주는 사람이 아니라 이 そ 말이에요. こにいるあなた方の人々はあなたを祝福するものではないということ 여러분 です。 주위에 많은 사람들이 있을 겁니다. 皆さんの周りにも多くの人々がいるでし 또 ょう。 많은 일들이 있을 겁니다. 多くのことも起こるでしょ 그건 너에게 축복을 줄 것이 う。しか 아니라 し 이 それ 말이에요. があなたが皆さんを祝福するものではないということです。 그것이 필요 없다는 말이 아니에요. もちろんそれが必要ないという意味ではありません。 여러분이요 가나안 땅을 떠나라 갈대 우르가 필요 없다는 말이 아니에요. ガルテやウルが必要ないというわけではありません。 내가 갈대 우르를 떠나야만이 갈대 우르를 살릴 수가 있다 그 말이에요. ガルテやウルから出てきてこそガルテやウルを生かすことができるわけです。 네가 그 땅을 살리기 원한다면 네가 먼저 그걸 떠나라 이 말이에요. その地を生かすことを願うんであればそこからまず出てきなさい。 너가 떠나야만이 운명을 바꿔야만이 가격을 바꿔야만이 네가 그 땅을 살릴 수 있다 이 말이에요. そこから出てきてこそ運命を変えてこそそこを生かすことができるということです。 떠나야 돼요. 出てこなければいけません。 그래서 여러분 기도할 때 내가 떠나야 할 것이 뭔가 한번 찾아보세요. なので皆さんが祈りながら私が出てきなければいけないものは何なのかを見 안 つけてみてく 떠나면 ださい。 갈 수가 없어요. 出てこないと進むことはできません。 하나님은 떠나라는 겁니다. 神は出てきなさいと言われます。 네가 그렇게 오래 머물고 있는 곳을 떠나라 이 말이에요. それほど長くとどまっているそこから出てきなさい。 두 번째 뭐라고 말씀합니까? 二つ目何と言われますか？ 내가 내게 지시하는 땅으로 가라 그럽니다. 私が示す地へ行きなさい。 보세요. 지시한 땅이 아니요. 示した地ではありません。 지시한 땅 같으면 갈등도 없어. 그냥 가면 돼. 示した地であるなら葛藤もなかったでしょう。 내가 지시하는 땅으로 가라. 이 말이에요. 私が示す地へ行きなさい。 여러분 이런 틀을 가지고 있어야 돼요. 皆さんもこのような枠を持っていなければいけません。 하나님께서요. 어디로 가라 말씀하지 않아요. 神がどこに向かいなさいとは言われません。 그때 지시하는 겁니다. その時その時示されるわけです。 무슨 말씀이죠? どういう意味でしょうか？ 말씀 따라가라 이 말이에요. 御言葉についていきなさいということです。 내가 지시하는 말씀을 줄 테니까 그 말씀을 듣고 따라가라 그 말이에요. 私が与える御言葉を聞いて示す地へ行きなさいということです。 여러분이 잘 안 될 때는 어떻게 합니까? 皆さんがうまくいかない時どのようにしますか？
가정이 잘 안 된다. 家庭がうまくいかない。 뭐 일이 잘 안 된다. 何か仕事がうまくいかない。 인간관계가 잘 안 된다. 人間関係がうまくいかな 그럼 い。 우리는 어떻게 합니까? そういう時に私たちはどのようにしますか？ 방법을 쓰려고 그러잖아요. 何か方法を使おうとします。 그죠? 어떻게 하면 잘 될까? どうすればうまくいくだろうか？ 어떻게 하면 사람도 한번 바꿔보려고 그러지요. どうすればこの人を変えることができ 저 る？ 사람 가지고 안 되겠어. あの人では無理だ。 어떤 현장을 바꾸려고 그럽니다. 現場を変えようともしま 상황을 す。 좀 바꾸려고 그럽니다. 状況を変えようともします。 우리는 그렇게 지금까지 살아온 거예요. そのように生きてきたわけです。 안 될 때 어떻게 합니까? うまくいかない時どのようにしますか？ 말씀 인도를 받으시라. 御言葉の導きを受けなければいけません。 내가 뭘 해결하려고 하지 말고 私が何かを解決しようとせず、 내 방법을 쓰지 말고 私の方法を使うのではなく、 내 인본주의 쓰지 말고 自分の人本主義考えを使うのではな 그건 く、 놔두고 하나님 말씀을 따라가 보라 이 そ 말. れではなく神の御言葉についていくということです。 그러면 여러분이 다른 세계를 체험하게 될 겁니다. そうすれば皆さんは違う世界を体験できるようになるでしょう。 아, 내가 할 게 없구나. 私がするべきことはない。 여러분이 이렇게 말씀을 따라가면요, 하나님의 계획을 보게 될 거예요. そのように御言葉についていけば神の計画を見るようになります。 이것이 안 되는 것 같았는데 うまくいかないように見えるものが 아니라 이 말이에요. 違うということです。 그건 내 생각이지요. それは私の考えに過ぎません。 내가 지시하는 땅으로 가라 이 말. 私が示す知恵行きなさい。 그래서 이런 말씀을 잡으셔야 돼요. だから御言葉を握らなければいけません。 그때그때마다 말씀을 잡고 말씀을 묵상하면서 말씀을 따라가라 이 말이에요. その時その時、御言葉を握り、御言葉を黙想しながら御言葉についていかなければいけません。 아브라함은 어느 길로 가는지 몰라요. アブラハムはどの道に進めばいいかわかり 하나님 ません。 말씀 따라가는 겁니다. 神の御言葉についていくだけです。 이 틀을 여러분이 바꾸셔야 돼요. そのような枠に変えなければいけません。 말씀을 따라가는 내 새 틀. 御言葉についていく私の新しい 과거는요 枠です。 내 생각을 따라갑니다. 過去は私の考えについていった。 내 계획을 따라갑니다. 私の計画についていったは 내가 ずです。 좋은 대로 따라갑니다. 私が良いと思うところに行ったはずです。 그것이 실패의 そ 지름길이에요. れが失敗の近道です。 말씀의 틀을 바꾸고 따라가라 이 말. 御言葉についていく枠を作るわけです。 내가 지시하는 땅으로 가라. 私が示す知恵行きなさい。 염려하지 말고 걱정하지 말고 하나님 말씀 따라가라. 心配せず、思い煩わず、神の御言葉についていきなさい。 그럴 때 하나님께서 뭐라고 축복합니까? その時神がどのように祝福されますか？ 너로 말미암아 열방이 복을 받을 것이라. あなたを通して、すべての国が祝福される。 저는 놀라운 이 하나님의 약속이에요. 驚くべき神の約束であります。 우상 섬기는 사람이잖아요. 아브라함. アブラハムは偶像崇拝をしていたものです。 종교인이잖아요. 宗教人であります。 귀신 섬기는 사람이잖아요. 悪霊に仕えていたものです。 이런 사람을 불러가지고 하나님께서 뭐라고 축복합니까? そのようなものを呼んで神がどのように祝福されますか？ 너로 말미암아 열방이 복을 받을 것이라. あなたを通して、すべての民が祝福される。 여러분 잘 묵상하셔야 돼요. 皆さんが深く黙想しなければいけま 이건 せん。 아브라함에게 주신 말씀이 아니에요. アブラハムに与えている御言葉ではありません。 여러분에게 주시는 말씀이요. 皆さんに与えている御言葉です。 내가 너로 말미암아 너를 통해서 열방의 복을 받게 하겠다 이 말이에요. あなたによって、あなたを通してすべての民が祝福される。 믿어지십니까? 信じられますか？ 믿어지십니까? 信じられますか？ 안 믿어질 수가 있는 말씀이요. 信じられないような御言葉で 그런 す。 하나님의 말씀입니다. しかし神の御言葉です。 그래서 여러분의 수준에서 벗어나셔야 돼요. なので皆さんの水準から逃れなければいけません。 여러분 종교 수준에서 벗어나세요. 宗教の水準から逃れてください。 종교 수준이 뭡니까? どういう水準が宗教 자기 の水 거, 準で 자기 しょう 거, か？ 자기 것밖에 몰라요. 自分しか知りません。 내 거, 自分のもの、 내 가정, 自分の家庭、 그건 종교 수준이에요. それが宗教の水準です。 여러분 그 종교 수준에서 벗어나세요. そのような宗教の水準から逃れてください。 내 것이 아닙니다. 私のもので 우리는 はありません。 하나님의 것을 가지고 살아가는 거예요. 私たちは神のものを持って生きていくわけです。 아브라함만 보세요. アブラハムを見てみて 이 사람을 하나님께서 쓰시겠다 이 말이에요. この人を用いると言われます。 여러분을 쓰시겠다 이 말이에요. 皆さんを用いると言われます。 복의 근원으로 삼겠다 이 말이에요. 皆さんを祝福とすると約束されます。 여러분이 복의 근원이라 이 말이에요. 皆さんが祝福と言います。 여러분을 통해서 사람을 살리겠다 이 말이에요. 皆さんを通して人々を生かすと言われます。 이게 불가능합니까? それが不可能でしょうか？ 여러분을 통해서 사람을 살리겠다 이 말이에요. 皆さんを通して人を生かすと言われます。 여러분을 통해서 여러분 주위에 있는 사람을
재앙 저주에서 건져내겠다 이 말이에요. 皆さんを通して皆さんの周りにいる災いの中にいる人々を生かすと言われます。 종교의 틀에서 벗어나야 돼요. 宗教の枠から逃れなければいけません。 종교는 내 것밖에 몰라요. 宗教は私のものしか知り 자기 ません。 것밖에 몰라요. 自分のものしか知りません。 자기만 축복받으면 되는 겁니다. 自分さえ祝福されればいいのです。 여러분 그 틀에서 벗어나야 됩니다. その枠から逃れなければいけま 여러분은 せん。 복음의 틀로 바꾸셔야 돼요. 福音の枠に変えなければいけません。 교회 수준에서 벗어났어요. 教会の水準から逃れてください。 내 교회, 私の教 이 会、 교회 부흥. この教会の復興、 여러분 우리는 이 교회 수준에서 벗어나야 돼요. 私たちはそのような教会の水準から逃れなければいけません。 교회는요 우리만 알면 안 돼요. 教会は私たちだけ知ってはいけません。 정말로 이 목사님들 보면요, 우리 교단 목사님들 보면요, 정말로 어려운 분들이 너무 많아요. 教団の中にいる牧師先生たちを見ると本当に苦しんでいる先生たちがたくさんいま 참 す。 우리도 어렵지만은 私たちも大変ですが、 정말로 우리보다 어려운 분들이 더 많아요, 교회가. 本当に私たちよりはるかに苦しい先生たちがたくさんいま 야, す。 우리 교회 틀을 좀 벗어나야 되겠다. この教会の枠を逃れなければいけ 우리가 있다 없다 그 수준에 머물지 말고 좀 우리가 좀 높은 수준으로 가야 되겠다. 私たちがあるないという水準から逃れて少し高い水準に登らなければい 내 けない。 교회가 아니라 저 교회를 살릴 수 있는 정말 수준이 돼야 되겠다. 私の教会ではなく他の教会を生かすことができる水準にならなければいけない。 있어서 하는 걸 누구나 할 수 있어요. あるからすることは誰にでもできます。 그렇잖아요? そうでしょ 내가 う。 남는데 남을 얼마든지 도와줄 수 私 있어요. が残るものを持っていくらでも助けることが 정말로 でき 우리가 ます。 모자라고 부족하지만은 しかし本当に足りない私たちが 정말로 우리보다 약한 교회를 도와줄 수 있고 줄 수 있는 수준 있는 틀이 좀 돼야 되겠다. 私たちの教会よりも苦しんでいる教会を助け与えることができる水準にならなければいけない。 여러분요, 우리보다 약한 교회를 살릴 수 있는 교회 돼야 돼. 私たちも弱い教会を生かすことができる教会にならなければいけません。 기도하시기 바랍니다. 祈ってください。 정말로 우리 총회에 있는 교회를 좀 살려야 되겠다. 本当に総会にある教会を生かさなければいけない。 총회에 있는 목사님들을 좀 살릴 수 있도록 우리가 뭔가 좀 기도해야 되겠다. 総会にいる先生たちを生かすことができる何か祈りをしなければいけない。 사람 살릴 수 있는 세계적인 신자가 돼야 돼요. 人を生かすことができる世界的な信徒にならなければいけ 너로 ません。 말미암아 열방이 복을 받을 것이다. あなたによって全ての民族が祝福される。 세계적인 신자가 되라고. 世界的な信者にならなければいけません。 여러분, 새해는 좀 우리가 틀을 바꾸십시다. 新年は少し枠を変えてみましょう。 내가 떠날 곳이 어딘가? 私が出てくる場所はどこなのか。 하나님께서 나에게 어디를 가기를 원하는가? 神は私がどこに向かうことを願うのか。 분명히 하나님께서 여러분에게도 지시할 겁니다. 確かに神は皆さんにも示すはずです。 내가 지시하는 땅으로 가라. 지시하는 땅으로 가라 이 말이에요. 私が示す地へ行きなさい。 그 땅이 어딘지를 몰라요. その地がどこかは分かりません。 다 개인이 다를 겁니다. 少し全ての個人個人が違うでしょう。 그러나 그 지시하는 땅으로 가셔야 돼요. しかしその示す地へ行かなければいけません。 그래서 우리가 모든 걸 합력해가지고 손을 이뤄서요 세계복음하는 겁니다. すべてに主が働かれ、また益となり、世界福音化を成し遂げていくわけです。 이런 부름받은 아브라함은요 이제 세 가지 개인적인 혁명을 일으키는 거예요. そのような飯を受けたアブラハムが個人的に3つの革命を起こすわけです。 그래서 오늘 설교 제목을 아브라함의 세 가지 혁명이라고 な 잡고 ので 있어요. 今日のタイトルがアブラハムの3つの革命です。 혁명은 뭡니까? 革命とは何でしょうか？ 옛것을 깨뜨리고 새로운 걸 만드는 겁니다. 昔のものを壊し新しいものを作るわけです。 여러분도 오늘 새해 세 가지 혁명을 만드시기를 바랍니다. 皆さんも今日3つの革命を始めることを願います。 세 가지 가운데 첫째는 아브라함이 어떤 혁명을 일으켰습니까? 3つの中で1つ目はどのような革命でしたか？ 아브라함이 하나님 부름을 받았어요. アブラハムが主から飯を受けました。 내가 지시하는 땅으로 말씀을 따라가는 겁니다. 主が示す地へ御言葉についていくわけです。 너로 말미암아 열방이 복을 받을 것이다. 큰 세계적인 신자의 메시지를 받았어요. あなたによって祝福されるという大きな世界的なメッセージを受けました。 하나님의 뜻을 알았습니다. 神の御心を知りました。 이제 아브라함이 제일 먼저 자기에게 일어난 혁명이 뭡니까? 一番最初、アブラハム自身に起きた革命は何でしょうか？ 기도 혁명. 祈りの革命です。 아브라함은요 기도부터 시작했어요. アブラハムは祈りから始めました。 창세기 13장에 보면 하나님 앞에서요 단을 쌓았더라 그랬어요. 創世記13章に見ると、神の前で祭壇を築きます。 기도 집중입니다. 祈りに集中したわけで 여러분 す。 새해는 기도의 단을 쌓기를 바랍니다. 新年は祈りの祭壇を築くことを願います。 구원받고 여러분 복음을 알았다는 말은
기도를 알았다는 말이에요. 皆さんが救われて福音を知ったということは祈りを知ったということです。 종교는 하나님의 기도가 없어요. 宗教は神の祈りなどありません。 종교는 신에 대한 기도가 없어요. 宗教は神に対する祈りなどありません。 전부 다 자기 걸 위해서 기도하는 すべて 겁니다. 自分のために祈っているだけです。 새 절에향 진자향 가보세요. お寺や神社に行ってみてください。 그들도 기도하겠죠. 彼らも祈ってるでしょう。 뭐 폐마레가 적어가지고 뭐 이 나무에 걸어놓겠죠. 自分の願い事を書いて、いろんなところにこう飾っています。 학교에 합격해달라. あるところに合格できるように、 직장 달라. 職場が 결혼해달라 与えられるように、結婚できるように、 질병 고쳐달라. 病気が治るように、 전부 다 자기 거 위해서 기도합니다. すべて自分のための祈りです。 복음은 그게 아니에요. 福音はそうではありません。 아브라함이요. 하나님의 부르심을 알고 말씀을 따라가면서 큰 세계복음의 꿈을 하나님께 주셨는데 아브라함이 해야 할 것이 뭐냐? 딴 게 아니요. 기도부터 시작한 거예요. 神に召され大きな世界福音化の夢を見たアブラハムが何を始めたかというと祈りから始めたわけです。 무슨 기도했겠어요? どのような祈りをしたでしょうか。 여러분 무슨 기도할 겁니까? 皆さんはどのような祈りをしますか。 내가 단을 쌓았는데 私が祭壇を築き 기도에 집중할 건데 祈りに集中する。 뭐부터 할 겁니까? 기도. どのような祈りからするのでしょうか。 아브라함은요. 불신앙부터 버렸어요. アブラハムは不信仰から捨てました。 기도는 뭡니까? 祈りとは何でしょう 내 か。 걸 버리는 거요. 私のものを捨てるということです。 기도는 얻는 게 아닙니다. 祈りは得るものではありま 내 せん。 걸 버려야만이 하나님 것이 오는 겁니다. 私のものを捨ててこそ神のものが来ます。 아브라함에게는 하나님의 뜻이 있습니다. アブラハムには神の御心があります。 하나님의 큰 계획이 있어요. 神の大きな計画があるわけです。 하나님이 언약으로 주었습니다. 神が契約として与えられました。 하나님이 약속했어요. 神が約束したわけです。 새 운명이 온다 이 말이에요. 新しい運命が来ま 그럼 す。 아브라함이 해야 할 것이 뭔가? じゃあアブラハムがするべきことは何なのか。 아브라함은 깨달았어요. アブラハムは悟りました。 내가 할 건 기도밖에 없구나. 私がするべきことは祈りしかない。 무슨 기도해야 될 것이냐? 何を祈らなければいけないのか。 불신앙을 버리는 거. 不信仰を捨てるわけです。 이 불신앙이 하나님의 뜻을 다 막는 겁니다. この不信仰が神の御心をすべて塞いでいます。 하나님은 말씀하시는데 神は語っているのに 내가 불신앙하는 거예요. 私が不信仰しているわけ 이게 です。 아브라함의 인생의 스토리가 계속 나오는 겁니다. それがアブラハムの人生のストーリーとなっています。 하나님께서 큰 축복을 주었어요. 神が大きな祝福を与えられ、 언약을 주었습니다. 契約を与えられ、 약속을 했습니다. 約束をしま 그런데 した。 아브라함은 불신앙 때문에 하나님의 말씀이 지체되기 시작해요. しかし、アブラハムは不信仰によって神の御言葉の成就が遅くなってきます。 가나안 땅에 들어갔잖아요. カナンの地に入りました。 가나안 땅에 들어가면서 의식주 먹는 것 문제 때문에 또 애굽으로 내려갑니다. カナンの地に入ってからも衣食住、食べるものの問題でまたエジプトに降りていきます。 먹는 거 食べるもの、 그것 때문에 それゆえに 하나님의 언약을 따라가지를 못해요. 神の契約についていくことができます。 기도는 뭡니까? 祈りとは何でしょうか。 뭘 버려야 됩니까? 何を捨てなければいけないのでしょう 불신앙을 か。 버리는 거예요. 不信仰を捨てるわけです。 분명히 여러분에게 하나님의 언약이 있습니다. 確かに皆さんに神の計画があります。 왜 이 언약이 성취되지 않을까요? なぜこの計画が成就されないのか。 왜 나에게 하나님의 응답이 오지 않을까요? なぜ私に神の答えが来ないでしょうか。 왜 하나님의 약속이 성취되지 않을까요? なぜ神の約束が成就されないのでしょうか。 기도는 뭡니까? 祈りとは何ですか。 얻는 게 아닙니다. 得るものではありません。 버리는 겁니다. 捨てるものであります。 아브라함은요 조카 롯을 데리고 왔습니다. アブラハムは甥のロトを連れてきます。 너만 나오라 그랬어요. あなただけが出てきなさいと神は言われました。 조카 데리고 し 나왔어요. かし、甥を連れてきます。 사람 의지하는 겁니다. 人に頼るわけです。 미래를 걱정하는 겁니다. 未来を心配するわけです。 이 조카가 앞으로 내가 나이 들면 날 먹여 살려야지 또 미래 염려합니다. 私が年を取っていくことで、この老い、ロドによって自分の生活が助かる。 하나님께서 후손을 주신다고 약속했잖아요. 神は後代を与えると約束されました。 내가 너에게 아들을 주겠다고 약속했어요. 息子を与えると約束されました。 그걸 안 믿는 겁니다. それを信じないわけです。 불신앙. 不信仰。 이 불신앙이 오니까요. 아브라함이 뭐합니까? 이스마엘을 얻게 되는 거예요. またこの不信仰ゆえにイスマエルを得ます。 자, 여러분 보세요. 불신앙만 안 해도 우리는요 승리할 수 있어요. 不信仰さえしなくても成功できます。 하나님 말씀을 따라가면 되는데 하나님 말씀을 믿지를 못하니까 이스마엘을 낳게 되는 거예요. 神の御言葉についていけばいいのに信じられないのでイスマエルを得るようになります。 나중에 내 보낼 텐데 後に結局追い出すようになります。 불신앙 때문에요. 이
하나님하고 상관이 없는 씨를 낳는 겁니다. 不信仰ゆえに神とは関係ない種を作るようになるわけです。 이 이스마엘 때문에 지금도 유대인들이요 지금 계속 전쟁하잖아요. このイスマエルゆえに今もユダヤ人たちが戦争の中にいます。 이스마엘이 아브라함 후손을 지금 괴롭히고 있잖아요. イスマエルがアブラハムの子孫を苦しめています。 불신앙에 잉태된 씨. 不信仰の中で生まれた種。 이것이 나를 괴롭히는 거예요. それが私を苦しめるわけ 여러분 です。 기도가 뭡니까? 祈りとは何でしょうか？ 기도 혁명을 어떻게 일으킵니까? 祈りの改革をどのように起こしますか？ 불신앙을 버리세요. 不信仰を捨ててください。 찾으셔야 돼요. 見つけなければいけません。 옛날 거 그대로 가면 안 돼요. 昔のままで進んではいけません。 분명히 하나님께서 여러분이 언약을 주었어요. 確かに神が皆さんに契約を与えられました。 세계복음을 주었습니다. 世界福音化を与えられま 여러분을 した。 축복하시겠다고 약속하고 계십니다. 皆さんを祝福されると約束されています。 그런데 이 응답이 내게 오지를 않습니다. しかしこの答えが私には来ません。 왜 그럴까요? なぜでしょうか？ 불신앙을 깨뜨려야 돼요. 不信仰を壊さなければいけません。 기도는 그겁니다. 祈りはそれです。 얻으려고 하지 마세요. 得ようとはしないでく 내 ださい。 것부터 깨버리세요. 私のものから壊す。 내가 죽는 겁니다. 私が死ぬわけです。 불신앙을 버릴수록 내가 죽는 거예요. 不信仰を捨てるほど私が死ぬことになります。 불신앙을 가지고 있는 것만큼 내가 사는 거예요. 不信仰を持っていれば持っている分私が生きていることになります。 이제 아브라함은 알았습니다. アブラハムは知りました。 단을 쌓으면서 발견했어요. 祭壇を築きながら発見したわけです。 내 생각대로 안 된다는 것을 아브라함은 발견한 거예요. 私の考え通りにはならないということを知ったわけです。 그래서요, 롯을なのでロト 보내버립니다. を追い出します。 네가 일로 갈 거냐? 저로 가. 네가 우하면 내가 좌우고 네가 좌우면 내가 우하겠다. あなたが右に行くなら私は左に、左に行くなら私は右に行く。 이제 아브라함은 알았어요. アブラハムは知りました。 기도의 단을 쌓은 겁니다. 祈りの祭壇を築いた。 이제 불신앙을 버려야 되겠구나. 不信仰を捨てなければいけない。 내 뜻대로 하면 안 되는 거구나. 私の考え通りにしてはいけない。 내 생각대로 하면 되는 거 없구나. 考え通りにしては何もうまくいかない。 자기 부인은 누이라고 그래라 그랬잖아요. 自分の妻に対して姉と呼びます。 얼마나 얼마나 하나님을 불신앙하겠어요. 本当に神を不信仰しているわけです。 부인이 뺏길까 싶어서 남들에게 自分の妻を奪われるかと思って、 이런 염려 근심을 하는 겁니다. そのような心配、思い煩いをしているわけです。 염려대로 되는 겁니다, 여러분. 心配通りになるわけです。 불신앙하면 불신앙의 열매를 맺게 되는 거예요. 不信仰すれば不信仰の実を結ぶようになっています。 아브라함이 제일 먼저 한 혁명은 뭐냐? 기도 혁명이에요. アブラムが一番最初にした革命が祈りの革 뭘 命です。 큰 걸 얻는 게 아니에요. 何か大きなものを得るわけではありません。 불신앙을 버리는 혁명을 일으킨 거예요. 不信仰を捨てる革命をしたわけです。 두 번째, 二つ目です。 기도의 혁명을 일으키니까 어떻게 됩니까? 祈りの革命をしたところでどうなりますか？ 아브라함에게 경제 혁명이 일어나요. 経済の革命が起こります。 여러분, 버려야 주시는 겁니다. 捨ててこそ与えられます。 내 걸 가지고 있으면 안 돼요. 私のものを持っていてはいけません。 내 걸 버려야만이 하나님 것을 주시는 겁니다. 私のものを捨ててこそ神のものを与えられるわけです。 아브라함의 경제 혁명이 일어나요. アブラムに経済の革命が起こりま 아브라함 す。 갈대 우리에서 나왔잖아요. ガルテア・ウルから出てきました。 다른 사람과 같이 나오질 않았습니다. 他の人とは一緒には出てきていません。 그런데요, 어느 날 자기 보니까요, 가백이 318명이에요. しかしある日自分の家に貨幣が318人います。 자기가 먹이는 제자가 318명이나 집안에 自分が食べさせている人が318人いるわけです。 갈대 우리에서 빠져나왔는데 ガルテア・ウルから出てきたのに、 기도의 혁명을 일으켰는데 祈りの革命を起こしたことで、 내 뜻대로 안 되는 것을 알고 자기 체질을 버렸는데 自分の考えでうまくいかないことを知り、それを捨てたのに、 자기에 온 게 뭡니까? 自分に来たものは何でしょうか？ 경제 회복돼 버렸어요. 経済が回復されたわけです。 가병이 318명이면요, 자기 집안에 아이들까지 한 2명, 3명, 부인까지 보통 한 3명은 있을 거 아니에요. 그럼 1000명을 먹여 살리는 겁니다. 貨幣が318人だとしたら、彼らの家族を含めて1000人以上を食べさせていたわけです。 경제 혁명. 経済の革命 저는 です。 여러분에게 이런 혁명이 일어나기를 바랍니다. 私は皆さんにこのような革命が起こることを願います。 돈 벌려고 하지 말고 돈 벌 수 있는 답을 가지고 있으면 되는 거예요. 稼ごうとするのではなく、稼ぐしかない、そのような答えを持っていればいいんです。 성공하려고 하지 말고 成功しようとせず、 성공할 수 있는 답을 가지고 계세요. 成功するしかない答えを持っていればいいんです。 이 가병인 가지고 뭘 했습니까? この貨幣で何をしましたか？ 사람들을 구했어요. 人々を救います。 소돔과 전쟁에서
빼앗긴 사람들을 건져내는 일에 이 제자들을 쓴 겁니다. ソドムの戦争で奪われた人々を救い出すことに用いられたわけです。 우리의 경제가 어디에 쓰임 받아야 돼요? 私たちの経済が何に用いられなければいけないのでしょうか。 제자 키우는데, 弟子を育てること 후대 です。 키우는데, 後代を育てることです。 정말로 사람을 건져내는데 人々を生かすことです。 여기에 경제가 쓰여야 돼요. そこに経済が用いられなければいけま 여러분 せん。 경제는요 하나님이 주셔야 돼요. 経済は神が与えられるものです。 일본 보고만 세계 보고만요 여러분의 수입 가지고는 할 수가 없는 겁니다. 日本福音か世界福音か私たちの収入ではできないことです。 복의 근원이라고 그랬잖아요. 祝福にすると言われまし 너로 말미암아 내가 사람을 살리겠다 た。あなた 그랬잖아요.によって全ての人を生かすと言われました。 그러면 경제 있어야 돼요. となると経済も必要です。 하나님이 주시는 경제, 神が与えられる経済、 전도 선교 경제. 伝道と宣教の経済。 아브라함이요 제사장에게 멜기세덱에게 10의 1주를 바쳤어요. アブラムが祭司であったメルギセデクに10分の1を捧げました。 전리품을 바치는 거예요. また戦争で持ってきたものをまた捧げます。 여러분 경제 회복되기를 바랍니다. 経済が回復されることを願います。 여러분 경제 회복 받는 건 여러분이 이건요 뭔가 큰일이 아니에요. 이건 당연한 겁니다. 経済の回復は何か大きなことではなく当然なことです。 여러분의 힘을 통해서 하나님의 세계복음하는 게 아니에요. 皆さんの力によって世界福音化するものではありません。 하나님께서요 여러분에게 복을 주시기로 약속하신 거예요. 神は皆さんに祝福されることを約束されています。 다 이루었다 그랬잖아요. 完了したと言われました。 모든 문제 끝냈다 그랬잖아요. すべての問題終わったと言われま 이제 した。 우리가 하나님 일을 해야 되는 겁니다. これから神の働きをしていかなければいけま 하나님께서 せん。 우리에게요 경제의 축복을 주시기로 작정되어 있는 겁니다. 神が私たちに経済の祝福も準備されています。 가병 318명 가지고요 생명운동, 복음운동 하는 겁니다. 貨幣318人を持って命の運動、福音運動をするわけで 자기 す。 받은 걸요 멜기세덱 제사장에게 10분의 1 드리는 겁니다. 自分のものをまた祭司メルキセデクに10分の1を与えます。 소득의 10분의 1이 아니요 所得の10分の1ではありません。 소출의 10분의 1을 드리는 겁니다. 所出の10分の1です。 어떤 사람은요 자기 소득의 10분의 1을 드리는 사람이 있어요. ある人は自分の所得の10分の1を捧げる人もいま 이것저것 す。 다 띄고 남는 걸 드린단 말이에요. あれこれ全部払ってから残ったものの10分の1 아니요 を捧げています。違います。 소출의 10의 1주를 드리는 거예요. 与えられたすべてのものに対しての10分の1です。 농사를 지었는데 배추가 100폭이 나왔어요. 例えば畑仕事をして白菜が100個こう出てきた。 뭐 재료값 띄고 뭐 일값 띄고 일하는 사람 값 띄고 드리는 게 아니에요. 材料や人を使ってこれくらいお金が出たからそれは出して残りのものから捧げようで 그냥 はありません。 100폭이 얻었으면 10폭이 드리는 거예요. 100実が実ったなら10を捧げるわけです。 10분의 1을 멜기세덱에 드린 거죠. 10分の1を祭司に捧げました。 멜기세덱은 제사장이죠. メルキセデキは祭司です。 어디 제사장인지는 몰라요. どこの祭司なのかは出てきていません。 어디서 온 제사장인지는 몰라요. どこから来た祭司なのかは分かりま 이 せん。 멜기세덱은 예수님을 상징하는 거예요. この祭司はイエスを象徴しています。 예수님께 10의 1주를 드리는 거예요. イエスに10分の1を与えるわけです。 여러분 경제의 우선순위가 뭡니까? 経済の10分の1とは何でしょうか。 우선순위를 잘 여러분이 경제를 관리하셔야 돼요. 優先順位を正しく管理しなければいけません。 경제혁명이 일어나야 돼요. 経済の革命が起こらなければいけ 하나님 ま 거 せん。 먼저, 神のものを先に、 내 거는 그 다음. 私のものはその後です。 이게 순서입니다. それが順序です。 저는 여러분에게 하나님의 축복 받기를 정말로 소원합니다. 私は皆さんが神から祝福を得ることを本当に願っています。 여러분의 생각대로 안 돼요. 皆さんの考え通りにはいきません。 여러분의 뜻대로 안 됩니다. 皆さんの思い通りにはいきま 여러분의 せん。 계산대로 안 되는 거예요. 皆さんの計算通りにはなりません。 여러분은 하나님의 자녀 맞습니까? 皆さんが本当に神の子供ですか。 구원받았습니까? 救われていますか。 그럼 하나님 말씀 따라가셔야 じゃ 돼요. あ神の御言葉通りにしてください。 내 틀을 깨야 되는 거예요. 私の枠を壊さなければいけません。 경제의 틀을 깨버려야 돼요. 経済の枠を壊さなければいけませ 내 ん。 걸 안 되면 내 거 가지고 그냥 먹고는 살 겁니다. 私がそれを壊さないともちろん自分が生きていくことはできるでしょう。 그러나 큰 일을 못하는 しかし大きな働きはできません。 거예요. 아니 왜 우리가 그런 짓을 바보짓을 왜 합니까? なぜそのようなバカなことをするのでしょうか。 세계복음 하면 하나님 경제 축복을 우리가 받아야 될 거 아니에요. 世界福音化をするためにも経済の祝福を受けなければいけません。 경제의 우선순위, 経済の優先順位、 전도 선교를 위해서 먼저 쓰시는 거예요. 伝道宣教のために使うわけです。 하나님 걸 먼저 드리는 거예요. 神のものを先に捧げる 다 わけです。 드려야 되겠지만 10의 1을 드리는 거예요. すべて捧げなければいけませんが、10分の1を捧げるわけです。 11조는 내 게 아니에요. 10分の1は自分のものではあり 어떤 ま 사람은 せん。 10의 1을 드리면서요. 야, 내가 하나님께 뭐
뭐 헌금의 10의 1은 11조는 내게 아니라 원래 하나님 거예요. ある人は10分の1を捧げながら、私が献金したと思ってますが、それはもともと神のものです。 원래 교회 거요. もともと教会のもの 원래 です。 제사장 거요. もともと祭司のものです。 그냥 하나님 걸 드리는 겁니다. 神のものを捧げるだけです。 이게요 경제의 기본이요. それが経済の基本です。 아브라함은요 세계복음할 수 있는 경제 혁명을 일으켰어요. アブラハムは世界福音化ができる経済の革命を起こします。 여러분 새해에는 우리 교회가 여러분이 정말로 선교사도 없고 세계 선교하고 일본 교회를 도울 수 있는 경제 회복이 여러분과 우리 교회에 일어나기를 바랍니다. 新年は皆さんとこの教会に本当に宣教師を助け、また伝道宣教できるそのような経済が起こることを願います。 세 번째 아브라함이 일어나는 혁명이 뭡니까? 3番目、アブラハムに起きた革命は何でしょうか。 그러니까 전도 선교 혁명이 일어나는 거예요. 伝道と宣教の革命が起こります。 여러분 전도 선교는요 하나님의 뜻이고 변치 않는 겁니다. 伝道宣教は神の御心であり変わることがありません。 이건 하나님이에요. 당연한 거예요. これは神にとって当然なものです。 필연적이고 절대적인 겁니다. 必然的なことであって絶対的なことです。 여러분의 인생이요 전도 선교 속에 있어야 돼. 皆さんの人生が伝道宣教の中になければいけません。 그보다 더 큰 축복이 없어요. それよりも大きい祝福はありません。 아브라함 보고요 가문 살리는 축복을 주신 거예요. アブラハムに家計を生かすことができる祝福を与えられました。 전도는 가문 살리는 겁니다. 伝道は家庭を生かすものです。 너의 본토 친척 아비 집을 떠나라. あなたの父の家を出て 가문 살리라 이 말이에요. 家庭を生かしなさいということです。 민족 살리는 시조가 됐어요. 民族を生かす始まりとなりました。 내가 너로 큰 민족을 이루고 私があなたを大きな国とすると。 세계복음할 수 있는 이 혈통 있잖아. 하나님의 혈통을 중요시하거든. 神はそのような血統を重要視されます。 복음의 혈통. 福音の血統。 아브라함을 통해서요 씨가 번져나가는 겁니다. アブラハムを通してつながっていくわけです。 아브라함을 통해 이삭, 야곱, 요셉까지 가는 겁니다. アブラハムを通してイサク、ヤコブ、ヨセフにまで至りま 쭉 그 씨가 복음의 혈통을 이어가는 す。そ 겁니다. の福音の血統をつなげていきます。 이스라엘을 만드는 거예요. イスラエルを作ります。 세계 살리는 시죠. 世界を生かす始祖です。 아브라함을 통해 세계 복음화 되는 거예요. アブラハムを通して世界福音化が成り立ちま 너는 す。 복의 근원이 될지라. あなたは祝福となる。 아브라함은 이걸 알았는지 몰랐는지는 그런 체험을 못했겠지요. アブラハムがそれを知っていたかどうかは分かりません。 죽고 나서 하나님의 뜻은 다 이루어지는 거예요. 死んでからも、しかし神の御心は全て成し遂げられます。 여러분이 하나님의 약속이 나에게 이루어지나 안 이루어지나 우리가 염려할 거 없어요. 神の約束が私に成し遂げられるかられないか心配する必要はあり 우리가 ま 안 せん。 되면 우리 후대에게 이루어질 것이고 私たちではなければ、私たちの後代に成し遂げ 이 られま 후대에 す。 또 후대가 이루어질 것이고 またその後代にまで成し遂げられます。 하나님의 뜻은 이루어지는 겁니다. 神の御心は成し遂げられていくわけです。 자, 오늘 제목이 오늘 설교의 메시지가 오늘 이 포인트가 이 세 가지입니다. 今日の説教のポイントはこの3つです。 세 가지 혁명입니다. 3つの革命です。 여러분에게 기도 혁명이 일어나기를 바랍니다. 皆さんに祈りの革命が起こることを願います。 기도의 문을 열어야 하늘 문이 열리는 거예요. 祈りの門を開いてこそ天の門も開きま 하늘 す。 문은 열려 있습니다. 天の門は開いていま 여러분이 す。 기도의 문을 열으셔야 돼요. 皆さんが祈りの門を開かなければいけま 하나님이 せん。 원하시는 기도를 하셔야 되는 거예요. 神が願われる祈りをしなければいけないん 여러분의 です。 기도의 문을 닫히면 하늘의 문도 닫히는 겁니다. 皆さんが祈りの門を閉ざせば天の門も閉ざされます。 기도의 문을 여셔야 돼요. 祈りの門を開いてください。 이번에는 여러분이 결심해야 돼요. 今回は決心しなければいけません。 내가 기도의 혁명을 일으켜야 되겠다. 祈りの革命を起こさなければいけない。 정말로 기도에 집중해야 되겠다. 本当に祈りに集中しなければいけない。 불신앙 버리는 집중. 不信仰を捨てる集中。 불신앙을 좀 버리세요. 不信仰を捨ててください。 하나하나 여러분이요 벗겨내세요. 一つ一つ脱ぎ捨ててください。 그게요 벗기져야만이 여러분에게 진짜 응답이 오는 겁니다. そう脱ぎ捨ててこそ本当の答えが来るようになります。 옷을 입고 모욕은 할 수 없어요. 服を着たまま体を洗うことはできません。 여러분 때를 벗기고 목욕탕에 가려면 옷을 벗어야 되는 거예요. 皆さんが体を洗うためには服を脱がなければいけません。 하나님의 옷을 입으려면 내 옷을 벗어야 되는 거예요. 神の服を着るためには私の服を脱がなければいけません。 기도의 혁명을 일으켰어요. 祈りの革命を起こしてください。 그리고 경제 혁명을 일으켰어요. そして経済の革命を起こしてください。 경제의 우선순위의 혁명을 일으키라 이 말이에요. 経済の優先順位を革命として起こすわけです。 하나님의 일이라면요 그냥 이유 없이요 하나님 일을 하세요. 神の働きであるなら理由なしにするわけです。 세 번째 전도 선교 혁명. 3番目、伝道宣教革命。
여러분 가문 살리세요. 皆さんの家計を生かすわけです。 예수 안 믿는 사람 식구들 많지요. イエスを信じていない家族もいるでしょう。 여러분이 응답받으면요 돌아오게 돼 있어요. 皆さんが答えられれば戻るようになっていま 그들이 す。 여러분을 봅니다. 彼らも皆さんを見ています。 예수 믿는 여러분을 보게 됩니다. イエスを信じている皆さんを見ています。 내가 응답받으면 그들을 살리게 돼요. 私が答えられれば彼らを生かすことができま 일본 す。 민족 살리게 되는 日 겁니다. 本の民族も生かすようになります。 여러분 교회가 살아나면요 주인 교인들이 관심이 많아요. 教会が生かされると周りの人々は多くの関心を持ちます。 여러분이요 살아나면요 성공하면요 여러분 주위의 사람이 여러분에게 관심이 많아요. 皆さんが生かされると皆さんの周りの人々も皆さんに多くの関心を持つようになります。 저 사람 왜 저렇게 축복받았지? なぜあのように祝福されたのか。 아주 교회 가는 사람이구나. 教会に行く人だ。 하나님 믿는 사람이구나. 神を信じる人だ。 전도를 뭡니까? 보여주는 겁니다. 伝道はそのように見せるものであります。 결국은요 세계 살리는 시조가 되는 겁니다. 結局は世界を生かす始まりとなります。 자, 이 세 가지 기도혁명, 경제혁명, 전도, 선교혁명. 祈りの革命、経済革命、伝道宣教革命。 그래서 새해는 참된 시작을 결단하세요. なので、新年は誠の始まりを決断してください。 자기 수준 버리세요. 自分の水準を捨ててください。 여러분의 수준 생각 버리라 이 말이에요. 自分の水準、考えを捨てるわけです。 2022년도를 갑니다. 2022年を歩みます。 여러분의 수준 버리고 가세요. 皆さんの水準を捨ててから行くのです。 내 수준 때문에 내가 지금까지 하나님 축복 못 받았어요. 私の水準ゆえに神の祝福を得ることができませんでした。 여러분이 기준대로 판단하고 선택하는 거 버리세요. 皆さんの基準で判断したり選択することを捨ててください。 말씀이 기준입니다. 御言葉が基準であります。 말씀이 하라면 하고 하지 말라면 하지 마세요. 御言葉が言うならして言わなければしないでください。 내 능력으로 행동하지 마세요. 私の能力で行動しないでください。 하나님이 능력을 받아서 하세요. 神の能力を受けてするわけです。 과거를 버려야 돼요. 過去を捨てなければいけません。 아니 과거를 어떻게 버립니까? 過去をどのように捨てるのでしょう。 자기 수준, 기준, 능력 버리세요. 自分の水準、基準、能力を捨てるわけです。 애굽에서 구원받고 나온 이스라엘 백성들 보세요. エジプトから救われて出てきた民たちを見てください。 홍해가 갈라졌잖아요. 航海が分かれました。 그 전에 10가지 기적을 봤잖아요. その前にも10の奇跡を見ました。 그러면서 가나안 땅에 갑니다. そしてカナンに向かって歩みます。 가나안 땅에 앞두고 이스라엘 백성들이 뭐라고 그럽니까? カナンを前にしてイスラエルの民が何と言いますか？ 우리는 들어갈 수 없다. 私たちは入ることができない。 저 땅의 거민은 너무나 강하다. あの地の人々は強い。 구원받고도 救われていながら 하나님의 기적을 보고도 神の奇跡を見てから 홍해와 여리고성이 무너진 걸 보고도 航海がまたエリコが崩れたものを見ても 그들은 자기 수준이 彼らは自分の水準です。 자기 기준이에요. 自分の基準です。 자기 능력으로 일을 하려고 그래요. 自分の能力で何かをしようとします。 지금도 교인들도 그렇습니다. 今の信徒もそうです。 복음 모든 문제 끝이라 그래 놓고 福音福音と言いながら 결정적으로는 뭘 할 때는 자기 수준, 자기 기준, 자기 능력으로 일을 해 나가는 거예요. 決定的な瞬間は自分の水準、基準、能力で何かをしようとします。 여호수아와 갈렙은 뭐라고 했어요? ヨシュアとカレブは何と言いましたか？ 그들은 우리의 밥이다. 彼らは私たちの餌食だ。 하나님께서 저 땅을 우리에게 주실 것이다. 神はあの地を私たちに与えられる。 말씀 수준이요. 御言葉の水準です。 하나님 언약 수준이라 이 말. 神の契約の水準であります。 결단하세요. 決断してください。 내 수준 버려야 되겠다. 私の水準を捨てなければいけない。 두 번째, 버려야만이 하나님 것을 찾게 되는 거예요. 二つ目、捨ててこそ神のものを得るようになります。 하나님 것을 찾으세요. 神のものを見つけてください。 버려야만이 얻게 됩니다. 捨ててこそ得るようになります。 뭘 얻게 됩니까? 何を得るようになりますか？ 이제 보좌의 축복을 찾으시길 바랍니다. 御座の祝福を見つけてください。 땅에서 오는 응답이 아니라 위에서 오는 응답을 찾으세요. 이제. 地上から来る答えではなく、上から来る答えを見つけてください。 이제 새해는 보좌의 축복받기를 원합니다. 新年は御座の祝福を得ることを、 하나님이 주신 축복받기를 원합니다. 神が与えられる祝福を得ることを願います。 위에서 오는 축복을 이제 찾으라 이 말이에요. 上から来る祝福を見つけてください。 내 걸 버릴수록 빨리 와요. 私のものを捨ててこそ早く来ま 내 す。 것이 없을수록 하나님의 역사는 강한 거요. 私のものがなければないほど神の働きは強い 나에게 です。 보좌의 축복을 주옵소서. 私に御座の祝福をお与えください。 안 버리고 달라면 안 되죠. 捨てないままくださいと言ってはきません。 나에게 시공간을 초월한 축복을 주옵소서. 時空間超越の祝福をお与えください。 여러분이 어느 곳에 있든지 하나님과 연결되는 거예요. 皆さんがどこにいても神とつながるわけです。
일본에서 되고 한국에서 되고 일본에서 안 됩니까? 韓国ではできて日本ではできないのでしょうか。 일본에서 안 되고 미국 가면 됩니까? 日本ではできなかったことがアメリカに行けばできるでしょうか。 목사님들 옛날에 일본에서 안 되고 미국을 많이 갔어요. 牧師先生たちも昔、日本でうまくいかないからアメリカに行ったりします。 아니요. 違います。 여러분이 어느 곳에 가도 괜찮아요. 皆さんがどこに行っても大丈夫です。 시공간의 축복을 받기 때문에. 時空間超越の祝福を受けているからです。 237 축복. 237カ国の祝福です。 하나님과 원내스 되는 237은 하나님과 원내스 되는 축복이에요. 神とワンネスになる祝福です。 하나님의 뜻이 세계 선교니까. 神の願いが世界の宣教だから。 237 축복은 하나님과 원내스 되는 거예요. 237の祝福は神とワンネスになる 그리고 からで 하나님 す。 것을 찾으란 말이에요. 이제는. 神のものを見つけてください。 기도할 때요. 당당하게 하세요. 이제는. 祈るとき堂々と祈ってください。 여러분 것을 버렸으면 皆さんのものを捨てたんであれ 정말 ば、 하나님 것을 찾았더라면 本当に見つけたんであれば、 이제요. 당당하게 거지처럼 구걸하지 말고 당당하게 기도하세요. 物乞いのように祈るのではなく、堂々と祈ってください。 나에게 보좌의 축복을 주옵소서. 私に御座の祝福を与えください。 나에게 시공간 초월의 축복을 주옵소서. 時空間超越の祝福を与え 나에게 237 살릴 수 있는 축복을 주옵소서. 237を生かすことができる祝福を与えください。 당당하게 기도하세요. 堂々と祈ればいいのです。 세 번째, 3番目です。 주는 행복을 누리시길 바랍니다. 与えるまた幸せを味わってください。 멋있는 자 되기를 바랍니다. 皆さんはかっこいい人になることを願い 받는 ま 자는 す。 멋있지를 못해요. 受けるものはかっこよくありません。 이제 주는 자가 되세요. 与えるものになってください。 주는 자가 멋있습니다. 与えるものがかっこいいです。 이 교회가요, 멋있는 교회, 주는 교회가 돼야 돼요. この教会も与える教会にならなければいけません。 여러분이 멋있려면 주는 신자가 돼야 돼요. 皆さんも与える信徒にならなければいけません。 내게 있는 것으로 내게 주느니 베드로가 자기 있는 것을 주었어요. 私にあるものを与えると、ペテロも自分にあるものを与えます。 영적인 봉사하시기 바랍니다. 霊的奉仕をしてください。 이제 주세요. 与えるわけです。 내게 있는 거 복음을 주라 이 말이에요. 私にある福音を与えるわけ 꼭 です。 준다 그러면 돈 생각해. 아니요. 복음을 주라 이 말이에요. お金を与えるのではなく、福音を与えるわけで 새해는 す。 여러분 주위에 있는 사람에게 주라 이 말. 이제는 新年、皆さんの周りの人々に与えてください。 그들에게 없는 그리스도, 彼らにないキリスト、 그들이 모르는 복음, 彼らが知らない福音、 그들을 살릴 수 있는 말씀 彼らを生かすことができる 이제 こと 주라 が、 이 말이에요. それを与えてください。 사도행전 4장에 바나바는 최선을 교회 앞에 내놓았어요. 이제. 使徒4章、バルナバは自分の財産を教会に出します。 자기 재산 팔아서 교회 앞에 내놓았어요. 自分の財産をすべて教会に出しました。 내놓아야 돼요. 이제는. そのようにしなければいけません。 주는 행복. 与える幸せです。 그럼 나는 어떻게 먹고 사느냐? じゃあ私はどうやって食べて生きるのでしょうか。 하나님께서 어떻게 하시겠어요? 神がじゃあどうなさるでしょうか。 심은 대로 거두게 돼 있어요. まいたものを得るようになっています。 염려할 거 없습니다. 心配する必要もありません。 주는 행복을 찾으셔야 돼요. 与える幸せを見つけなければいけません。 브리스길라 아굴라 プリスキラ・アクラです。 목 내놓았어요. 自分の命までも出しま 그 す。 말은 생을 걸었다 그 말이에요. 命をかけたということです。 주는 행복. 与える幸せ。 결론을 맺겠습니다. 結論です。 새해에 하나님은 여러분을 또 불렀어요. 新年、神が皆さんをまた召されました。 그죠? 여러분을 또 선택하셨어요. 皆さんをまた選ばれました。 여러분을 통해서 새해 하나님께서 하시겠다고 일을. 皆さんを通して神がなさると言います。 여러분밖에 없으니까 皆さんしかいないからです。 이 은혜를 여러분이요 생각하고 감사하셔야 돼요. そのような恵みを皆さんが考えて感謝しなければいけません。 하나님이 이 수많은 사람들 가운데 나를 부르셨구나. 数多くの人々の中で私を神が選ばれた。 나를 선택하셨구나. 私を選択された。 나에게 하나님의 큰 계획이 계시구나. 私に大きな神の計画がある。 그걸 먼저 깨달으셔야 돼요. それを先に悟らなければいけま 그러면서 せん。 여러분이 뭔가 하나님의 은혜를 받았더라면 여러분 속에서 하나님을 위해서 하고자 하는 혁명들이 일어나야 돼요. その恵みを受けたからこそ神のためにそのような革命が起こらなければいけ 뭔가 ません。 꿈틀이 해야 돼요. 何か動き出さなければいけません。 과거에 같은 체질 가지지 말고 뭔가 감사하고 기뻐하고 하고 싶은 뭔가 복음의 욕망들이 일어나야 돼요. 過去のままではなく何かを変えなければいけないというそのような福音のための何かが起こらなければいけません。 혁명 일으키세요. 革命を起こしてください。 불을 붙이세요. 火をつけるわけです。 내 걸 버리고 私のものを捨てて、 그리고 결단하시기를 바랍니다. そして決断するわけです。 그리고 기다리세요. そして待ってください。 하나님께서 어떻게 하시는가? 神がどうなさるのか。 아브라함을 통해서
アブラムを通して 하나님의 큰 역사를 이루어 나갔습니다. 神が大きな働きをなさいました。 그래서 아브라함의 믿음의 조상이 되었습니다. アブラムが信仰の先祖となりました。 복의 근원이 되었습니다. 祝福となりました。 가문을 살렸습니다. 家計を生かしました。 민족을 살렸습니다. 民族を生かしました。 긴진미적인 축복을 받았어요. 記念碑的な祝福を受けました。 불가항력적인 축복을 받았어요. 不可抗力的な祝福を受けました。 정말로 일본 땅에 하나님께서 이 교회 여러분을 어떻게 쓰시는지 우리는 잘 몰라요. この日本の地で神が私たちをどのように用いるかは分かりませ 그냥 ん。 지시하는 대로 가는 겁니다. 示す地へ行くわけです。 금년에도 내년에도 새해에도 계속 가야 되는 거예요. 今年もまた新年も続けていくわけで 말씀 す。 따라 가십시다. 御言葉についていきましょう。 언약 따라 가십시다. 契約についていき 복음 따라 가십시다. 福音についていくわけです。 어떻게 따라가야 됩니까? どのようについていくべきでしょうか。 내 걸 버리면서 私のものを捨てながら、 내 걸 버리세요. 이제. 私のものを捨ててください。 버려야 받는 거예요. 捨ててこそ受けるわけです。 새해는 이런 혁명들이 여러분에게 일어나기를 주의 이름으로 축복합니다. 新年はそのような革命が皆さんに起こることを主の皆で祝福します。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 말씀을 잘 듣고 알고 있습니다. 御言葉をよく聞いて知っています。 그것까지는 안 됩니다. しかしそれをもってはできません。 이제 우리의 불신앙이 이제 깨어지기 원합니다. これから私たちの不信仰が壊れることを願い 내가 ます。 가지고 있는 것이 이제 버려지기 원합니다. 私が持っているものをまず捨てることを願います。 정말로 무거운 걸 쥐고 가지 말고 이제 하나님 것으로 복음으로 무장해서 갈 수 있는 새해가 되게 축복해 주옵소서. 重荷を負ったまま進むのではなく、福音で武装し、歩むことができる祝福を与えてください。 기도혁명, 경제혁명, 전도혁명이 나에게 나의 것이 될 수 있도록 축복해 주옵소서. 祈りの革命、そして経済の革命、伝道革命が私のものとなるように祝福してください。 예수 그리스도 이름으로 イエス・ 기도하옵나이다. キリストの皆でお祈りいたします。 아멘.